హలో గాయ్స్, వెల్కమ్ టు సుకుమార్ శెట్టి క్రియేషన్స్. భువనగిరి ఫోర్ట్ పార్ట్ 2కి స్వాగతం. ఈ వీడియో స్టార్ట్ చేసే ముందు చిన్న డిస్క్లైమర్. ఈ వీడియోలోని మాటలు ఎవరిని ఉద్దేశించి అన్నవి కాదు. లేదు నువ్వు మా నాయకుడిని ఉద్దేశించి అంటున్నావంటే ఇంతకుముందు వీడియోలో మనం భువనగిరి ఫోర్ట్ గురించి అడ్వాంటేజ్ చూసాము. ఇప్పుడు మనం డిసడ్వాంటేజ్ చూస్తున్నాం. ఎంతైనా భువనగిరి గురించి డిసడ్వాంటేజ్ చెప్పడానికి నాకు మనసు ఒప్పలేదు. మా మామ బ్రో చెప్తాందుకు ముందుకు వచ్చాడు. నమస్తే మామ బ్రో. నమస్తే నమస్తే. చెప్పు మామ, మన భువనగిరి గురించి ఏమో డిసడ్వాంటేజెస్ ఉన్నాయన్నావు, చెప్పు. మచా, ఎంతైతే అడ్వాంటేజెస్ ఉన్నాయో అంత డిసడ్వాంటేజెస్ ఉన్నాయి. అడ్వాంటేజెస్ అనేవి అందరికీ కనిపిస్తాయి. అదే డిసడ్వాంటేజెస్ కనిపించినట్టు మూసుకొని కూర్చుంటా. అర్థం కాలే మచ్చా. నీకు ఇలా అయితే అర్థం కాదు మచా, నేను దగ్గరుండి చూపిస్తాగా. ముందుగా కళ్ళు మూసుకొని భువనగిరి ఆయన మహా అని మనసులో తలుచుకొని ఆయన ఇదే భువనగిరి. అప్పట్లో చారిత్రక కట్టడం, కానీ ఇప్పుడు లవర్స్ అంట. ఏంది మామ బ్రో, భువనగిరి గురించి నేను ఎంత మంచిగా చెప్పావు, దాన్ని పట్టుకొని నువ్వు లవర్స్ అడ్డా అంటున్నావు. ఏం మాట్లాడుతున్నావు మామ బ్రో? ఇలా అయితే నేను వెళ్ళిపోతున్నా మామ బ్రో. ఐ హార్టెడ్. నువ్వు అట్టైనా పట్టైనా పైన అదే జరుగుతుందిరా నా బట్ట. పెద్దలు ఉత్తనే అన్నారా, మేడి పండి చూడ మెలిమెయ్యుండును, పొట్ట విప్పి చూడ పురుగులుండును. అంతేరా, పైకి చూడు గవర్నమెంట్ మంచి లొకేషన్, టూరిస్ట్ ప్లేసు, కానీ పైకి ఎక్కితే ఏముండదురా. లవర్స్ అమ్మమ్మ ఆహా ఓహో ఇతప ఏముండదురా. అక్కడ ఉన్నది కూడా పట్టించుకోదురా మన గవర్నమెంట్. ఇదిగో గవర్నమెంట్ ఏమన్నా అనుకో, బాగోదు చెప్తున్నా. ఏం బ్రో, గవర్నమెంట్ అడగానే కోపం పొడుచుకొస్తుంది. గవర్నమెంట్ ఏం చేసిందిరా నీకు? భువనగిరి ఫోర్ట్ గురించి ఏం చేసిందిరా నీకు? పక్కనే ఉన్న యాదాద్రికి 250 కోట్లు పెట్టి ఎంతో డెవలప్మెంట్ చేస్తుంది. దానికి 15 కిలోమీటర్లు ఉన్న సమీపంలో మన చారిత్రక కట్టడాన్ని అలా ఉత్తగా ఇచ్చిపెడుతుంది. ఎందుకురా? అసలు ఏం చప్పుడు చేయవేంద్రా? ఎందుకు నిర్లక్ష్యం చేస్తుంది గవర్నమెంట్? హలో చూసేటోళ్ళు, మిమ్మల్ని ఎందుకన్నా అంటే అది 300 ఏళ్ల నుంచే కట్టిన భవనము ఇంకా అలానే ఉన్నది. రేపు కూలిపోతుంది. భవిష్యత్ తరాలకు కూడా మనకు పిల్లలకు చూడడానికి ఆ భువనగిరి అనేది ఒక ఉండనే ఉండదు. ఏమన్నా గుట్టు ఉంటది అంతే. గుట్ట పైన కోటను అస్సలు పట్టించుకుంటలేదు గవర్నమెంట్. పాటించడంలో నిర్లక్ష్యం, డ్యూటీలో నిర్లక్ష్యం, ట్యాక్స్ కట్టడంలో నిర్లక్ష్యం, ఓటేసిన నిర్లక్ష్యం. ఇలా చిన్న చిన్న నిర్లక్ష్యాలని ఒక్కటే ఒక మెగా నిర్లక్ష్యం. అదే మన జాతీయ గొడవైపోయింది, మన రక్తంలో కలిసిపోయింది. అందుకే మనం ఇంకా పైకి రాకుండా ఇలాగే ఉండిపోయాం. మామ బ్రో, నెక్స్ట్ గుట్ట అయిపోయినాక దీన్నే చేశారేమో. అట్లా తెలియక ముందుకే ఎక్కువ మనం ఊహించుకోవద్దు మామ బ్రో. ఓహో అట్లనా? అయితే భువనగిరి గుట్ట మీద ఎన్నెన్ని తప్పులు జరుగుతున్నాయి నేను చెప్తాను చూడు. ఆ తప్పులు అనేవి నీకు మంత్రాల రూపంలో నేను నీకు బోధించేదను విను. భువనగిరి ఆయన నమః, లవర్స్ అడ్డాయ నమః, తాగుబోతుల అడ్డాయ నమః, కింద వడ్డామనాయమా సచ్చుడే నమః, ఏముండదాయ నమః, అలసిపోతామాయ నమః, పైన మొత్తం ప్లాస్టిక్ ఆయ నమః, కింద పడితే సచ్చుడాయ నమః, వీడియోకు లైక్ ఆయ నమః, షేర్ ఆయ నమః, గవర్నమెంట్ నిర్లక్ష్యం ఆయ నమః. హే ఆప్ మామ బ్రో, ఇవన్నీ అయినంటే నేను నమ్మ బ్రో. నమ్మద్రా, అడుగు తిను. సరేలే మచ్చా, నేను పైకి వెళ్ళిన నా ఎక్స్పీరియన్స్ చెప్తా. దాన్ని బట్టి నువ్వు నమ్మాలో లేదా నీ ఇష్టం. ఓకే బ్రో, చెప్పు. అది 2021 ఫిబ్రవరి 14. ఆ రోజు లౌడల డే. బ్రో అది లవర్స్ డే. ఏదో డే నా లౌడల డే. ఆ రోజు ఎందుకో నాకు భువనగిరి గుట్ట ఎక్కాలని ఇంట్రెస్ట్ వచ్చింది. అలా అక్కడ నుంచి టికెట్ తీసుకొని నేను వెళ్ళాను. మరి వచ్చాక తెలిసింది టికెట్ బుక్ అని. ఎందుకు బ్రో, అసలు పైన ఏమైంది? అసలు పైన ఏముంటుందని కుతూహలంతో నేను అలా మెట్లు ఎక్కసాగాను. ఆ రోజు ఎందుకో గుట్ట పైన చాలామంది ఉన్నారు. అలా వారిని అందరినీ దాటుకొని నేను పైకి వెళ్ళాను. ఇంతలో ఒక పొదలో ఊగడం కనిపించింది.
ముందుగా అక్కడ ఏదో మృగం ఉందని నేను అనుకున్నాను, కానీ కొద్దిసేపటికి ఆ పొద్దున్న నుంచి కాలేజ్ కుర్రాడు వచ్చాడు. దాని తర్వాత అర్థమైంది నాకు అక్కడ ఇంకేదో జరిగిందని. చేదినమ్మ ఇదేం దరిద్రమా అనుకుంటూ ముందటికెళ్ళాను. ఇంత దరిద్రాన్ని ఎవరు పట్టించుకోవట్లేడు అని తిట్టుకుంటూ పైకి ఎక్కాను. అలా వెళ్తున్న నాకు ఆ దారిలో ఎన్నో బాటిల్స్ కనపడ్డాయి. ఎంతో ప్లాస్టిక్ ఉన్నది. నాకు అప్పుడు అనిపించింది మన గవర్నమెంట్ ఇవి కూడా క్లీన్ చేయలేకపోతుందా. స్వచ్ఛ భారత్ అంటుంది కదా, ఏది స్వచ్ఛ భారత్? భువనగిరి గుట్ట మీద విన్నా కనబడతలేదు. కింద ఎవరు పైకే కదా, పైకి ఎవరు రాడు, ఎవరు చూడలేదు అనుకుంటున్నారా? నేను చూసా. ఇప్పుడు నా వల్ల సమాజం చూసి మనసులో అనుకుని అలా పైకి వెళ్ళాను. అలా పైకి వెళ్ళిన నాకు చాలా భయం వేసింది. ఎందుకంటే అక్కడ మెట్లు కూడా లేవు. బండ ఎక్కాలంటే చాలా భయం వేసింది. కింద జారితే కుంటలో పడతానేమో అని భయం. చక్కగా గవర్నమెంట్ దానికి గ్రిల్ కూడా వేయలే. ఇంతకుముందే 4 పడి ముచ్చి చెందారని వార్తలు విన్నాను. అలా భయంగా ఎక్కిన నాకు పైన ఒక అబ్బాయి దీనంగా కూర్చోవడం కనిపించింది. అతని వద్దకు వెళ్ళి ఏమైందని అడిగాను. అతను అన్నాడు, బ్రో 1 సంవత్సరం కింద నేను నా లవర్ వచ్చాము, కానీ ఇప్పుడు తను లేని జీవితం నాకు వద్దు అని దుంకి చద్దామని అతను ఫిక్స్ అయ్యాడు. మనం అక్కడ చూసుకున్నట్టయితే మనుషులు ఎక్కడానికి కూడా కష్టం ఉంటుంది. సూసైడ్ చేసుకోవడానికి కరెక్ట్ స్పాట్. అంచెని కుండలో పడి 4 మంది చెందారని ఇంతకుముందు చాలా వార్తలు విన్నాము. అయినా దీని గురించి గవర్నమెంట్ ఏమాత్రం స్పందించడం లేదు. పైన కనీసం సీసీ కెమెరాలు ఉంటాయి. ఇలాంటి వాళ్ళని రక్షించాలని మనకు కొద్దిగా బతికించగలం కదా. అయినా సీసీ కెమెరాలు పెడితే ఇట్లాంటి వాళ్ళు సూసైడ్ చేసుకోకుండా ఉంటుంది. అసభ్యమైన కార్యక్రమాలు చేయకుండా కూడా నివారించవచ్చు అని అలా అనుకుంటూ ముందుకు సాగాను. ఇంతలో కోట నాకు కనిపించింది. కోట వద్దకు వెళ్తే అప్పుడు ఆ భవనాన్ని చూసి నేను షాక్ అయ్యా. ఎందుకంటే అది శిథిలావస్థలో దగ్గరలోనే ఉంది. అయినా ఈ గవర్నమెంట్ దీన్ని ఎందుకు పట్టించుకోవట్లేదు. అలా కొద్దిసేపు ఆ కోటను గమనించాక నాకు కనిపించింది ఒకటి. దాని మీదకి వ్యూ అయితే చాలా బాగున్నది. అంతకుమించి నాకు ఈ కోటలో ఏం కనిపించలేదు. దానికి మించి ఒక డెవలప్ చేసి ఇంకా చాలా బాగుంటుందని నాకు అనిపించింది. ఇందుకు దిగుతున్న నాకు ఒక వింత వ్యక్తి కనిపించాడు. అతను ఫుల్గా తాగున్నాడు. అతడు నడవలేని పరిస్థితిలో అక్కడే కూలబడ్డాడు. మన గవర్నమెంట్ చేసే ప్రశ్న, ఇలాంటి వారిని పైకి పంపిస్తే కింద పడితే ఎవరికి నష్టం? బేసిక్ సెన్స్ ఉండదు మనుషుల దగ్గర. ఆలోచించారేంటి? ఇలాంటి వారిని అసలు పైకి ఎక్కే అవకాశం ఇవ్వద్దు. కింద టికెట్ ఇచ్చటానికి కూడా బుద్ధి లేదనుకుంటా. ఎందుకంటే అంటేనేమో అందరికీ కోపం వస్తుంది, అందరూ హర్ట్ అయిపోతారు. చివరిగా ఒక విషయం అనేది నా మనసును చిన్న చిత్కలు చేసింది. ఆ విషయం గమనించినప్పుడల్లా ఈ గవర్నమెంట్కి చాలా సంస్కారం లేదని పూర్తిగా తెలుస్తుంది. టూరిస్ట్ ప్లేస్ అయినా కానీ ఇక్కడ మహిళల కోసం ఒక్క పబ్లిక్ టాయిలెట్ కూడా ఏం లేదు. పైన అసలు లేడీస్ అయినా ఎవరైనా ఎట్లా వెళ్తారు అనుకున్నది గవర్నమెంట్. దీని గురించి నేను గట్టిగా స్పందించాలనుకుంటున్నాను. ఈ విషయాన్ని మించి నాకు ఇంకా చెప్పడానికి ఏం లేదు. దీన్ని బట్టి నువ్వే అర్థం చేసుకో. ఇప్పటి నుంచి నువ్వు భువనగిరి నీకు గవర్నమెంట్ అనుకూలిస్తుందా లేదా అని ప్రశ్నించే తత్వం ఉంటే ఆలోచించే మార్గం ఉంటుంది. జై హింద్. థ్యాంక్ యూ ఆల్.